హాయ్ అందరికి. సండే స్పెషల్ వచ్చేసి చికెన్ బిర్యానీ. ముందుగా చికెన్ తీసుకొని రుచికి సరిపడా ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్టు, పెరుగు, బగారాకు, బగారా పువ్వు, దాల్చిన చెక్క, మరాఠీ మొగ్గ, నిమ్మకాయ, గరం మసాలా, కొత్తిమీర, పుదీనా వేసి బాగా కలుపుకొని ఒక గంట సేపు పక్కకు పెట్టుకోవాలి. ఇప్పుడు కొన్ని బియ్యం నానబెట్టుకొని ఒక 1 అవర్ నానాక స్టవ్ పైన పెట్టుకోవాలి. దానిలో సాజీరా, దాల్చిన చెక్క, లవంగ, పచ్చిమిర్చి వేసి 70% ఉడకబెట్టుకోవాలి. ఉడికిన రైస్ని లేయర్ లాగా వేసుకోవాలి. మళ్ళీ చికెన్, మళ్ళీ రైస్ వేసి కావాల్సినంత ఫుడ్ కలర్ వేసుకొని, కొత్తిమీర వేసుకొని, నెయ్యి వేసి మూత పెట్టి ఒక బరువైన ఏదైనా పెట్టేస్తే అంతెంతో సింపుల్గా చికెన్ దమ్ బిర్యానీ రెడీ. ప్లీజ్ డూ